안 써, 저기? 뭐 남의 전자레인지도 씁니까? 와 시간 미쳤다. 전전지 써? 전전지 써? 전전지 써? 건전지 무슨 소리예요? 전전지 써? 안 써? 전자레인지 안 써요. 어이씨. 무슨 소리예요? 방해하지 마. 전자레인지 왜 안 써, 저기? 뭐 남의 전자레인지도 씁니까? 부품 작가가 두 대를 다 씁니다. 아니면은 본인 거 안 쓰면서 방해하려고 저쪽에 쓸 수도 있죠. 네. 야, 저거 지금 방전을 저렇게 튀겨가지고 어떻게 쓰려고 그러는 거죠? 조명으로 올리려고 그러나? 썩 사이에 끼워놓는 게 저겁니까? 맞습니다.